그래서 이렇게 잡지 말고 이렇게 잡고, 그 다음에 이제 여기서 문제가 뭐냐면 이 체중이 앞으로 쏠리면서 이게 다 인피를 바라고 빠져나와요. T논이 다 여기서 배기죠. 이렇게 하이힐을 신다 보니까. 그러니까 얘는 계속 넣어줘야 돼요. 근데 이걸 발가락 교정하고 같이 이렇게 잡아서 거기를 잡아요. 이렇게. 그래서 이렇게 갔다 오면서 내가 뽑으면서 거기를 넣어주는데, 이걸 놓치지 말고 스피드가 빨리 안 아파요. 이렇게 갔다 빠르게 한번 이렇게 딱 넣어주시면, 그거 동시에.